Hey guys, I hope you all guys are doing absolutely awesome guys. Today మీకు నేను ఫోటోషూట్కి ఎలా వెళ్తాను, ఫొటోస్ ఎలా తీసుకుంటాను చూపిస్తాను. ఎందుకంటే మీరు ఎప్పటి నుంచో అడుగుతున్నారు ఫోటోషూట్ ట్యుటోరియల్స్ ఎలా తీసుకుంటాను చూపించమని. సో టుడే ఇట్స్ గోయింగ్ టు బి వ్లాగ్ అండ్ మీకు ఫోటోషూట్స్కి నేను ఎలా వెళ్తాను, ఎలా తీసుకుంటాను మొత్తం చూపిస్తాను. అండ్ ఐ హ్యావ్ వన్ మోర్ థింగ్, హీఈస్ మై ఫ్రెండ్, నా తదన్, వీడు నేను జిమ్ పార్ట్నర్స్ అనమాట. అండ్ వీ హ్యావ్ KTM Duke 250, వన్ ఆఫ్ ద లవ్లియెస్ట్ బైక్ చాలామందికి నాకు తెలుసు. సో ఈరోజు మనం ఈ బైక్ మీద అలా రైడ్కి వెళ్దాం, మంచి ఫోటోషూట్ దిగుదాం, మీకు మొత్తం అన్ని టిప్స్ ట్రిక్స్ అని చెప్తా. సో లెట్స్ గో. గాయస్ ఇప్పుడు తేనెటి బాగ్ దగ్గరికి వచ్చాం అండ్ షూట్కి ఆ షిప్ దగ్గరికి వెళ్దాం అనుకుంటున్నాం. బై ద వే ఇదంతా తేనెటి బాగ్ అనమాట. చాలా బాగుంటుంది, బీచ్ పక్కన ఉంటుంది, మంచి వ్యూ ఉంటుంది, పీస్ఫుల్గా కూడా ఉంటుంది. బట్ నా ఇప్పుడు అలా స్టెప్స్ దిగి కిందకి వెళ్ళి అక్కడ షిప్ దగ్గరికి వెళ్ళి షూట్ దిగుదాం. గాయస్ షూట్ కాదు కానీ ఎండ చాలా గట్టిగా ఉంది అండ్ బైక్ మీద వచ్చినందుకు నా జుట్టు చూడండి పిచ్చిగా అయిపోయింది. ఇప్పుడు బైక్ మీద అయితే మెయిన్ ప్రాబ్లం ఏంటంటే జుట్టు అంతా పాడైపోద్ది మనం ఏ హెయిర్ ప్రోడక్ట్ పెట్టి స్టైలింగ్ చేసుకున్నా సరే. సో నీట్గా హెయిర్ అది సెట్ చేసుకొని ఈ మాస్క్ ఒకటి ఒక పెట్టేస్తుంది. బట్ వచ్చేసాం షిప్ దగ్గరికి, అక్కడ ముందుకెళ్ళి ఫొటోస్ తీసుకుందాం. Let's go. గాయస్ చూడండి, ఇప్పుడు నేను లొకేషన్కి బ్యాక్ సైడ్ షిప్ వచ్చాను అండ్ స్టోన్స్ అవి కూడా ఉన్నాయి. ఇక్కడ నేను ఏంటంటే వైట్ టీషర్ట్ వేసుకున్నాను అండ్ బ్యాక్గ్రౌండ్ నా లొకేషన్ అంతా నా టీషర్ట్ కలర్ కాకుండా ఆపోజిట్ అనమాట. ఇప్పుడు బ్యాక్గ్రౌండ్ కానీ వైట్ ఉందనుకోండి, ఆ బ్యాక్గ్రౌండ్ లొకేషన్లో నేను నా అవుట్ఫిట్ కలిసిపోతాం. ఎప్పుడైనా మనం ఫోటోషూట్కి లొకేషన్ సెలెక్ట్ చేసుకున్నప్పుడు మన అవుట్ఫిట్కి కంప్లీట్ ఆపోజిట్ కలర్స్లో ఉండాలి, అప్పుడు మనం ఫోటోలో కంప్లీట్ హైలైట్ అవుతాం. ఇంకోటి ఏంటంటే మనం ఎడిటింగ్ చేస్తున్నప్పుడు కలర్స్ మిస్ మ్యాచ్ చేయడానికి చాలా బాగుంటుంది. సో ఎప్పుడైనా లొకేషన్ సెలెక్ట్ చేసుకున్నప్పుడు కంప్లీట్గా మీ అవుట్ఫిట్ కలర్స్ మీ బ్యాక్గ్రౌండ్లో లేకుండా చూసుకోండి, సరిపోతుంది. అండ్ మా ఫోటోషూట్ సెషన్ అయితే అయిపోయింది. అండ్ ఇంకోటి ఏంటంటే
ఫోటోషూట్ తీసుకుంటున్నప్పుడు మీ పాకెట్లో ఫోన్లు కర్చీఫ్లు గట్టా తీసి బ్యాక్ పెట్టండి. ఎందుకంటే ఏదో బంప్ ఉన్నప్పుడు ఏదో అడ్డున్నట్టు చాలా ఆక్వర్డ్గా కనిపిస్తుంది మీ ఫొటోస్కి. ఇక్కడ హ్యూమిడిటీ వైజాగ్ కాబట్టి హ్యూమిడిటీ చాలా ఎక్కువగా ఉంది. స్వెట్టింగ్ లైక్ హెల్. బట్ ఫోటోషూట్ అన్నాక ఇలాంటివన్నీ తప్పదు, కామన్ అంతే. గాయ్స్ ఆఫ్టర్ లాంగ్ టైం మళ్ళీ బైక్ డ్రైవ్ చేస్తున్నాను. బై ద వే ఈ బైక్ మా ఫ్రెండ్ రాహుల్ది, మస్తు. సో వీడి దయ వల్ల మళ్ళీ ఈరోజు బైక్ డ్రైవ్ చేస్తున్నాను అనమాట. సో లెట్స్ గో. ఐమ్ డన్ విత్ ద డ్రైవ్ ఆఫ్టర్ లాంగ్ టైం. మంచి రైడ్ అయింది బైక్ తోటి. ఐ ఫెల్ట్ సో గుడ్. అండ్ ఇంకోటి ఏంటంటే మెయిన్ థింగ్ మీకు చెప్పాలి, ఫొటోస్ ఎప్పుడు బ్యాక్గ్రౌండ్లో మొక్కలు ఉంచొద్దు. అది యాంబియన్స్ అనేది హైగా ఉంటుంది. సో మ్యాక్సిమం మీ ఫొటోస్లో మొక్కల్ని ఎలిమినేట్ చేయండి. ఎండకు గొంతు ఎండిపోయింది. ఇప్పుడు ఎక్కడికైనా అలా వెళ్ళి ఏమైనా డ్రింక్స్ తాగుదాం. గాయస్ ఫోటోషూట్ అయిపోయింది, బైక్ రైడ్ అయిపోయింది, అండ్ స్కిన్ కూడా బాగా ట్యాన్ అయిపోయింది ఎండ వల్ల. ఇప్పుడు ఐటీ సర్జ్ దగ్గర ఉన్నాం మేము. అండ్ ఇక్కడ మంచి మంచి వేడి చికెన్ మ్యాగీ తింటున్నాం. తినేసి ఇంటికి వెళ్ళిపోవడమే. దట్స్ ఇట్. ఆల్మోస్ట్ ఒక ఫోటోషూట్కి ఏం చేయాలి, ఎలా వెళ్ళాలి ఒక ఐడియా వచ్చింది అనుకుంటున్నాను. తినేసి తర్వాత ఐ విల్ మీట్ యూ. బయట ఎండకి ఆ హ్యూమిడిటీకి పిచ్చెక్కిపోయింది నాకు. గాయస్ చెప్తున్నాను, ఫోటోషూట్కి వెళ్దాం అనుకుంటే ముందే ఇంట్లోని లొకేషన్ డిసైడ్ అయ్యి అప్పుడు బయటికి వెళ్ళండి. లేదు వెళ్ళి తిక్కుందామని అలాగనుకుంటే టైం వేస్ట్, ఎండ్లో మాడిపోతుంది కూడా. సో దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో, దట్స్ ఇట్ ఫర్ టుడేస్ వ్లాగ్. గాయస్ ఈ వీడియో ఎక్కడ దాకా చూసినట్టయితే డెఫినెట్లీ ఒక లైక్ వేసుకోండి. అండ్ ఈరోజు మంచి లైక్ వాట్ మేడ్ మై డే ఈజ్ లైక్ బైక్ రైడ్. చాలా డేస్ అయింది బైక్ రైడ్ చేసి, అది కూడా కేటీఎం రైడ్ చేసి.
సో ఐ ఫెల్ట్ సో గుడ్. మీకు ఎలా అనిపించిందో చెప్పండి ఈ వీడియో, ఈ వ్లాగ్, నా డ్రైవింగ్, నా రైడింగ్ అండ్ ఆల్ కింద కమెంట్ చేయండి. అండ్ గాయస్, నేను ఇప్పుడు దిగిన ఫొటోస్ ఇన్స్టాగ్రామ్లో అప్లోడ్ చేశాను. నా ఇన్స్టాగ్రామ్ లింక్ కింద డిస్క్రిప్షన్లో పెడతాను, వెళ్ళి చూసి నచ్చితే ఫాలో అవ్వండి. మంచి మంచి అవుట్ఫిట్స్ అన్నీ మీకోసం ఎప్పటికప్పుడు అప్లోడ్ చేస్తుంటాను. ఫ్యాషన్ కోసం, లైఫ్ స్టైల్ కోసం, ఇంకెలాంటి మంచి మంచి కంటెంట్ మిస్ అవ్వకుండా ఉండాలి అంటే, వ్లాగ్స్ కూడా మిస్ అవ్వకుండా ఉండాలంటే, make sure you subscribe to my channel and press that bell icon to get notified. Let us all look good and feel good. Bye bye. Why do you wanna end? Was it real or just pretend?